ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ތަފްސީލާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. އަދި އަޅުގަނޑު މުޙައްމަދު ރީޙާން. މިރޭގެވެސް މިހާ ހިސާބުން މި ގެނެސްދެނީ ފާހަގަކޮށްލެވޭ ސުރުޚީތައް. މިގަޑީގެ ހަބަރުގަ ފާހަގަކޮށްލެވޭ ސުރުޚީތަކަށް ބަލާލާއިރު، ބޮޑުވަޒީރު ކަމަށް ވާދަކުރައްވާނެ ކަމަށާ، އެމްޑީޕީގެ ޕްރައިމަރީގަވެސް ވާދަކުރައްވާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވި ޚަބަރު، ރާއްޖޭގެ ފަޅުރަށްތަކުގަ ޓެރަރިސްޓުން ތަމްރީން ކުރަމުން އަންނަ ކަމަށާ، އެކަން ދިފާއީ ބާރުތަކަށްވެސް އެނގޭ ކަމަށް ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބް ވިދާޅުވި ޚަބަރުގެ އިތުރުން، ގައުމު ބޭނުންވަނީ ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ރިޔާސީ އިންތިހާބުގަ ވާދަކުރަން ކަމަށް ޕީއެންސީގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވިދާޅުވި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގަ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އަދި ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާ ރީޙާން ފާހަގަކުރެވިގެން މިދަނީ، މި ރައީސް ނަޝީދު ރޭގަ ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން މިވަނީ އިދިކޮޅު ކޯލިޝަނުން އެކަމަށް ރައްދު ދީފަ. އެގޮތުން ޚަބަރުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރެވެން ވާނެ ކަމަށާ، އެއީ ޤައުމު ބޭނުންވާ ގޮތް ކަމަށް އިދިކޮޅު ޕީއެންސީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ފޮނަދޫ ދާއިރާ ކުރީގެ މެމްބަރު ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މިވަނީ ވިދާޅުވެފަ. އަދުރޭ މިހެން ވިދާޅުވީ، ރާއްޖޭގެ ނިޒާމު ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލުކުރަން ޖެހޭ ކަމަށާ، ބަރުލަމާނީ ނިޒާމަށް މީގެ ކުރިންވެސް ރައީސް ޔާމީނު ތާއީދު ކުރައްވާފާ ވާކަމަށާ، ތާއީދު ނުކުރައްވާ ވާހަކަ ފަހުން ވިދާޅުވެފާ ނުވާކަމަށާ، ބަރުލަމާނީ ނިޒާމް އެއީ ޕީޕީއެމުން ވެސް ބޭނުންވާ ގޮތްކަމަށް ދެއްކި ވާހަކަޔާ ގުޅިގެން. އެކަމަށް ރައްދު ދެއްވާ އަދުރޭ ވިދާޅުވީ، ރައީސް ޔާމީން ތާއީދު ކުރައްވާނީ ރައްޔިތުން އެދޭ ނިޒާމަކަށް ކަމަށާ، ރައްޔިތުން ވަނީ ރިޔާސީ ނިޒާމަކީ ރައްޔިތުން ބޭނުންވާ ނިޒާމުކަމަށް ނިންމާފަ ކަމަށް. އަދި ރައީސް ޔާމީން ބޭނުންވާ ގޮތް ރައީސް ނަޝީދަށް އެނގިވަޑައި ނުގަންނަވާނެކަން ފާހަގަކޮށް އަދުރޭ ވިދާޅުވީ، ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ ރައީސް ޔާމީން ވާދަކުރަން ޖެހޭނެ ކަމަށާ، އެއީ ރައްޔިތުން ބޭނުންވާ ގޮތްކަމަށް. އާސްކް ސްޕީކާ ޕްރޮގްރާމްގަ ހޯމަ ދުވަހުގެ ރޭ ވާހަކަ ދައްކަވަމުން، ރިޔާސީ އިންތިހާބެއް ބޭއްވުމަކީ އެހާ ބުއްދިވެރި ކަމެއް ނޫން ކަމަށް ބުނާ ވާހަކަ ތަކުރާރު ކުރައްވާ ރައީސް ނަޝީދު ވިދާޅުވީ، ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެނެސް ނިޒާމު ބަދަލުކުރަން ފެންނަ ނުފެންނަ ވޯޓެއް ގެނައުމަކީ މުހިއްމު ކަމެއް ކަމަށް. އަދި އަންނަ އަހަރު ތެރޭ އެ ވޯޓު ނެގުން މުހިއްމު ކަމަށް ވެސް ރައީސް ނަޝީދު ވިދާޅުވި. އާދެ، މިހާރު މިއޮތީ ރައީސް ޔާމީން އެކަމާ ދޭތެރޭ، ރައީސް ޔާމީން ދެކިވަޑައިގަންނަވާ ގޮތަކީ ކޮބައިކަން. ދެން ރައީސް ޔާމީންގެ ޕާޓީގެ މިވަގުތުގެ އެކްޓިން ލީޑަރ ވިދާޅުވެފަ މިވަނީ އިދިކޮޅު ކޯލިޝަންގެ. އާދެ، މި އަބްދުއްރަހީމް ވިދާޅުވާ ގޮތުން މި ގައުމު ބޭނުންވަނީ ރިޔާސީ އިންތިހާބުގަ ރައީސް ޔާމީން ވާދަކުރަން. އެހެންތޯ؟ ދެން މީގަ މި ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، ފާއިތުވެގެން މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އައި ނަތީޖާތަކަށް ބަލާއިރުގަ، އެ ނަތީޖާގެ މައްޗަށް ބުރަވެ އެއްޗެކޭ ބުނާކަމަށް ވެއްޖެޔާމު ރަނގަޅު ވާހަކައެއް އެބޭފުޅާ ވިދާޅުވޭ ގައުމު ބޭނުންވަނީ ރައީސް ޔާމީން އިންތިހާބެއްގަ ވާދަކުރަން. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، ހަގީގަތުގަ ކަންތައްތައް މި ބަދަލުވަމުން މިއާ ގޮތުގަ އަދި މިހާތަނަށް ފާޅުވެގެންދިޔަ މައުލޫމާތުތަކުގެ މައްޗަށް ބަލާއިރުގަ، ރައީސް ޔާމީނާ ގުޅުވައިގެން މި ދެކެވޭ ޖިނާއީ ތަހުގީގުގެ ވާހަކަ ދައްކާއިރުގަ، އެއީ އެ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ބޭނުންވާ ގޮތްތޯ ނޫންތޯ؟ އާދެ، މި ވާހަކަ ދައްކަމުން އަންނައިރުގަ މިކަމާ ގުޅިގެން މި ރާއްޖޭގެ ވެރިކަން ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލުކުރުމަށް ރައީސް ނަޝީދު އާއެކު މަޝްވަރާއެއް ދާން ތައްޔާރަށް ތިބި ކަމަށް މިވަނީ އިދިކޮޅު ކޯލިޝަނުން ބުނެފަ. ނަމަވެސް، އެބޭފުޅުން މަޝްވަރާއެއް ދާނީ ޖަލަށްލާފަ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން މިނިވަން ކުރަން ޖެހޭނެ ކަމަށާ، އެއަށް ފަހު ކަމަށް އެބޭފުޅުން ވަޑައިންނަވާނީ މިވަނީ ބުނެފަ. އެގޮތުން ބަލާއިރުގަ ރިޔާސީ އިންތިޚާބު ބޭއްވުމުގެ ކުރިން 2023ގަ ބަރުލަމާނީ ނިޒާމަށް ވެރިކަން ބަދަލުކުރުމުގެ މަސައްކަތް ފައްޓަވާނެ ކަމަށް ރައީސް ނަޝީދު ވިދާޅުވެފަ މިވަނީ ރޭގަ އާސްކް ސްޕީކަރ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަވަމުން. ރައީސް ނަޝީދު ވިދާޅުވެފަ މިވަނީ އެކަން ކުރައްވާނީ ޕީޕީއެމާ ގުޅިގެން ކަމަށާ ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރައްވާ ކަމަށް ޔާމީން ވެސް ވިދާޅުވެފަވާ ކަމަށް. އަދި ޕީޕީއެމަކީ ވެސް ބަރުލަމާނީ ނިޒާމާ ބީރައްޓެހި ޕާޓީއެއް ނޫން ކަމަށް ވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ދެން ރައީސް ނަޝީދު ރޭ މި ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން މި ޝިޔާމް މިވަނީ އިދިކޮޅު ކޯލިޝަންގެ ފަރާތުން ޝިޔާމް މިވަނީ ރާއްޖޭގެ އޮންލައިން މީޑިއާއަކަށް ވިދާޅުވެފަ މިވަނީ ނަޝީދު ދެއްވީ މަޝްވަރާގެ މޭޒަށް ދިއުމުގެ ދައުވަތެއް ކަމަށް އެބޭފުޅާ ދެކިވަޑައިންނަވާ ކަމަށް. އެހެންކަމުން އަޅުމެން މިހާ ހިސާބުން މިކަމުގެ ތަފްސީލް ޝިޔާމް މެދުވެރިކޮށް ހޯދާލުން ކިހިނެއް ވާނެތޯ؟ ވަރަށް ރަނގަޅު ކަން އިނގޭތޯ. އާދެ، މިހާ ހިސާބުން އެހެންވީމާ އަޅުގަނޑުމެން ޚަބަރުގެ ތެރެއިން މި ގުޅާލަނީ މި ޚަބަރުގެ ތަފްސީލް ހޯދާލުމަށްޓަކާ ޕީޕީއެމްގެ ނާއިބް ރައީސް އަދި ނައިފަރު ދާއިރާގެ މެމްބަރު އަޙްމަދު ޝިޔާމަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިއަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ރައީސް ޔާމީން މިނިވަން ވެއްޖެނަމަ، ރައީސް ނަޝީދާއެކު އިދިކޮޅު ކޯލިޝަނުން ވެސް ބަރުލަމާނީ ނިޒާމަކަށް ތާއީދު ކުރާނީތޯ ނުވަތަ ނޫންތޯ އަޅުން ސުވާލު ކޮށްލަން ބޭނުންވަނީ. އަދި އެފަދަ މަޝްވަރާތަކެއް ރައީސް ނަޝީދާއެކު މިހާތަނަށް އައިރު ކުރެވިފަ ވޭތޯ؟ އެއީ މިއަދު އޮންލައިން މީޑިއާއަކަށް ޝިޔާމް ވިދާޅުވެފަ ވޭ، މަޝްވަރާގެ މޭޒުދޮށަށް ވަޑައިންނަވަން ތައްޔާރަށް ތިއްބެވި ކަމަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން އަނެއްކާ މި ތި މައުޟޫގަ މި އަޅުން ހަމަ ސާފު ކޮށްދޭން ބޭނުންވާ ކަމެއްގެ ވާހަކަ ތި ވިދާޅުވީ. ދެން ރޭގަ ރައީސް ނަޝީދު ކްލަބް ހައުސް މީޓިންގަ ވިދާޅުވީ، ބަރުލަމާނީ ނިޒާމްގެ ވާހަކަ އަދި މި އިދިކޮޅު ލީޑަރު ރައީސް ޔާމީނާ އެކަމުގަ މަޝްވަރާ ކުރައްވާނެ ވާހަކަ. ދެން އަޅުގަނޑަށް އޮންލައިން ނޫހަކުން ތި ސުވާލު ކުރެވުނު އިނގޭތޯ. ދެން އަޅުން ދެންނެވިން އޮންލައިން ނޫހުގަ ދެން ހެޑްލައިން އޮތް ގޮތުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އޮޅިވަޑައިގެން އެ އުޅުއްވަނީ ހުރިހާ ބޭފުޅުން ވެސް. މީގަ މި ވާގޮތަކީ ރައްޔިތުން އެބަ މި ނިޒާމާ ގުޅޭ ގޮތުން އަނެއް ގޮތެއް ނިންމާފަ ދެއްތޯ. ރިޔާސީ ނިޒާމެއްގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ ސަރުކާރުތަކުން ވަރަށް ގިނަ ފަހަރު ނިޒާމު ގޯސްކުރެޔޭ ޑެލިވަރ ނުކުރެވުނީމަ. މި ކޮންމެ ގޮތެއް ވެސް މި އެމްޑީޕީ ސަރުކާރެއް މި ސަރުކާރަކީ. އެމްޑީޕީ ސަރުކާރަށް މިއުޅެނީ ޑެލިވަރ ނުކުރެވިގެން، ރައްޔިތުންނަށް އެމްޑީޕީން ވީ ވައުދުތައް ނުފުއްދިގެން، އެހެންމަ ނިޒާމް މިއަދު މި ގޯސްވަނީ. ރައީސް ޔާމީނަށް ނިޒާމް ކަމުދޭތޯ ނޫންތޯ، އެއީ އެމްޑީޕީއަށް ނޫނީ އެމްޑީޕީގެ ލީޑަރަށް މި އެނގިވަޑައިގަންނަވާނެ އެއްޗެއް ނޫން. އިނގޭތޯ؟ ރައީސް ޔާމީން އޮތީ ރިޔާސީ ނިޒާމެއްގެ ފޮނިމީރުކަން ދިވެހި ރައްޔިތުންނަށް ގެނެސްދެއްވާ. ދެން އެކަމާ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ސުވާލު އުފައްދަން ވެސް ޖެހޭނެ ކަމަށް. އަޅުގަނޑު މަޝްވަރާގެ ވާހަކަ އޭރުގަ ދެންނެވީ ތެދަށް މި ދަންނަވަނީ. އަޅުގަނޑުމެންނަކީ މި ސިޔާސީ ގޮތުން ތަސައްރަފް ފުދިފަ އޮތް ޕާޓީއެކޭ. ގައުމުގެ ހުރި ބޮޑެތި މައްސަލަތަކާ އެކީގަ މަޝްވަރާއަށް ސިޔާސީ ޕާޓީތަކުން ދާ ކަމަށް ވަންޏާމު ޕީޕީއެމުން ދާނެ. އެކަމް ބޮޑެތި މައްސަލަތައް، ބޮޑެތި މައްސަލަތައް މިސާލަކަށް ނިޒާމުގެ ވާހަކަ ދައްކާ މަޝްވަރާއަކަށް ޕީޕީއެމް ދާ ކަމަށް ވަންޏާމު ޕީޕީއެމްގެ ލީޑަރު އެ މަޝްވަރާގަ ނެތިއްޔާމު އެއީ ވަރަށް ބޮޑު އުނިކަމެކޭ. އަދި އެކަމެއް އެގޮތަކަށް ނުވެސް ވާނެ. އެހެން އަޅުގަނޑު އަސްލުގަ އެ އިބާރާތުން އަޅުގަނޑު ދެންނެވި ބޮޑެތި ކަންކަމުގަ ޕާޓީތަކުން މަޝްވަރާ ކުރާއިރުގަ ޕާޓީގެ ލީޑަރު އެ މަޝްވަރާގަ ހިމެނެން ޖެހޭނެ. ޕާޓީގެ ލީޑަރު ރައީސް ނަޝީދު ވެސް އެބަ ގަބޫލު ކުރައްވާ މިއަދު ރައީސް ޔާމީން އެ ހުންނެވި ސިޔާސީ ހައްޔަރެއް، ސިޔާސީ ހުކުމެއްގެ ކަން އެމަނިކުފާނު އެ ހުންނެވި. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ ސިޔާސީ ގޮތުން ހައްލުތަކެއް ހޯދަން އެބަ ޖެހޭ. މިއަދު ވަކިން ހާއްސަކޮށް މި ގައުމުން ހާލަތުން އަރާގަތުމަށްޓަކާ، މި ހާލަތު ބަދަލުކުރުމަށްޓަކާ، ރައީސް ޔާމީން ސިޔާސީ ގޮތުން މިނިވަންކަމާއެކީގަ ހަރަކާތްތެރިވެވޭނެ މާހައުލެއް އަޅުގަނޑުމެން އެބަޖެހޭ ރައީސް ޔާމީނަށް ހޯދާދޭން. ދައުލަތުން އެބަޖެހޭ އެ މާހައުލު ދައްކާދޭން. އިނގޭތޯ؟ އެއީ މިދަންނަވާހެން ސިޔާސީ ހުކުމެއްގަ ހުންނެވީމަ އެކީގަ ރައީސް ޔާމީން މިނިވަން ކުރަން އެބަޖެހޭ. ވަކިން ހާއްސަކޮށް އެމްޑީޕީ މިއަދު ސަރުކާރު ހިންގާ ޕާޓީ ވަރުގެ ބޮޑެތި ވާހަކަތަކެއް ދައްކާއިރުގަ އެއީ ޔަގީނުންވެސް އެހެން ސިޔާސީ ޕާޓީތަކާއެކީގަ އެކަންތަކުގެ ވާހަކަ ދެއްކުމުގެ ވިސްނުންފުޅު ގެންގުޅުއްވާ ކަމަށް ވަންޏާމު، އެމްޑީޕީގެ އެންމެ އިސް ސަފުން ގެންގުޅުއްވާ ކަމަށް ވަންޏާމު، މިއަދު ވާދަވެރި ސިޔާސީ ޕާޓީއެއް ގޮތުގަ މިއޮތީ ޕީޕީއެމް. ޕީޕީއެމްގެ ލީޑަރު އެބަޖެހޭ ފުރަތަމަ ކަމަކަށް މިނިވަން މާހައުލެއްގަ އެމަނިކުފާނު ހުންނަވަން. މިނިވަންކޮށް ހުންނަވަން އެބަޖެހޭ. އެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. އިނގޭތޯ؟ ރިޔާސީ ނިޒާމް. ޝިޔާމް، އެފަދަ ހާލަތެއް މެދުވެރިވެއްޖެ ހާލަތެއްގަ، އިދިކޮޅު ކޯލިޝަނުން ބަރުލަމާނީ ނިޒާމާ އެކުގަ ކުރިއަށް ދާނީތޯ؟ އަޅުގަނޑު ސުވާލަކީ، މަޝްވަރާގެ މޭޒު ދޮށަށް ވަޑައިގަންނަވާނެ ކަމަށް ތި ވިދާޅުވެފަ މިވަނީ، ރައީސް މި ޔާމީން މިނިވަން ވެއްޖެ ހާލަތެއްގަ. އެހެންވެއްޖެ އެފަދަ ހާލަތެއް ދެން ކޮންމެސް ގޮތަކުން މެދުވެރި ވެއްޖެ ނަމަ، އެފަދަ ގޮތަކަށް ތޯއޭ ތިބޭފުޅުން ތިއްބެވީ؟ ނިޒާމް ބަދަލުކުރުމުގެ ވިސްނުން ތޯއޭ އޮތީ އިދިކޮޅު ކޯލިޝަންގަ؟ އިދިކޮޅު ކޯލިޝަނަކަށް ނިޒާމް ގޯސްވެގެނެއް ނޫޅޭ. އިދިކޮޅު ކޯލިޝަނަކަށް މި ނިޒާމް ގޯސްވެގެން ނޫޅޭ. މި ނިޒާމްގެ އެންމެ ރީތި ވެރިކަމެއް ވެސް ކުރީ އިދިކޮޅު މިއަދުގެ ވާދަވެރި ކޯލިޝަނުން. އެއީ ޕީޕީއެމް. އެ ރައީސް ޔާމީން. މިއަދު ވެރިކަން ކުރާ ޕާޓީއަށް މިދަންނަވާހެން ނިޒާމް ކަމުނުގޮސްގެން ނިޒާމް ބަދަލު ކުރާ ކަމަށް ވަންޏާ، ވެރިކަން ކުރާ ޕާޓީން އެކަން ކުރާ ކަމަށް ވަންޏާމު، ހުރިހާ ސްޓޭކްހޯލްޑަރުންނާ އެކީގަ މަޝްވަރާ ކުރަން ޖެހޭނެ ފުރަތަމަ ކަމަކަށް. އަޅުގަނޑުމެން މިތިބީ އެ މަޝްވަރާގަ އަޅުގަނޑުމެންގެ ސްޓޭންޑް ދިފާއު ކުރަން އަޅުގަނޑުމެން ދާނަމޭ. އެ ވާހަކަ މިދަންނަވަނީ. އެ މަޝްވަރާގަ އަޅުގަނޑުމެން ދެކޭ ގޮތް، އަޅުގަނޑުމެންގެ ސްޓޭންޑް އެއީކަން ރަނގަޅު ގޮތަކީ އަޅުގަނޑުމެންނަށް އެބަ ކިޔާދެވޭ. އަޅުގަނޑުމެންގެ އެކްސްޕީރިއެންސުންނާ، އަޅުގަނޑުމެންގެ މި ޕީޕީއެމްގެ 5 އަހަރުގެ އަނެއް ޒައާމަތުން އަޅުގަނޑުމެންނަށް އެބަ ނިޒާމް، ކޮން ނިޒާމެއްތޯ ރަނގަޅީ، ކޮން ނިޒާމަކާ އެއްކޮށްތޯ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ޚިދުމަތެއް ދެވޭނީ އަޅުގަނޑުމެންނަށް އެބަ ކިޔާދެވޭ. އިނގޭތޯ؟ އިރާދަ ކުރެއްވިޔާމު އެ ވާހަކަ މިދެންނެވީ. މިކަހަލަ މުހިންމު މައްސަލަތަކުގަ މަޝްވަރާ ދާކަމަށް ވަންޏާމު އަޅުގަނޑުމެން މިތިބީ މަޝްވަރާ ދާން. އަޅުގަނޑުމެން މިތިބީ މި އަޅުގަނޑުމެން ގަބޫލުކުރާ ނިޒާމް، ރައްޔިތުންނަށް އެ ނިޒާމުގެ ފޮނިމީރުކަން ހޯދާ ދޭނެ ގޮތާ މި ސަރުކާރަށް ހޯދާ ދޭން ނޭނގޭ ކަމަށް ވަންޏާމު އެގޮތްވެސް ކިޔާދޭށޭ. ދެން ރައީސް ނަޝީދު މިއަދު އެމަނިކުފާނު ހުންނެވި ހާލަތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތާމަކުރަން، ވަރަށް ދެރަވޭ. އަދި ވަކިން ހާއްސަކޮށް ރޭ ކްލަބް ހައުސްގަ ވާހަކަފުޅު ދެއްކެވިއިރުގަ އެމަނިކުފާނު ވިދާޅުވި، އެމަނިކުފާނުގެ ތަހުގީގު ދާ ގޮތެއް ވެސް އެނގިވަޑައި ނުގަންނަވާ ވާހަކަ. ކަންބޮޑުވުން މި ހުންނަނީ. އިނގޭތޯ؟ އޭގެ އިތުރުން އެމަނިކުފާނު ލިބިވަޑައިގެންނެވި އަނިޔާގެ ވާހަކަ މި ދެއްކެވިއިރުގަ، މި ކަންބޮޑުވާ ވާހަކަ، ކަންބޮޑުވާ ވަރުގެ ވާހަކަފުޅުތައް ވިދާޅުވި. އަދި އޭގެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމަނިކުފާނު އެގޮތަށް ވިދާޅުވުމުން އަޅުމެން ނަގާނެ މާނަޔަކީ އަދި އެމަނިކުފާނު ހުންނެވީ ގައުމަށް އަނބުރާ ވަޑައިގެންނެވޭ ހާލަތެއްގަ ނޫންކަން ފިޒިކަލީ ވެސް. އަދި މިދަންނަވާހެން އެމަނިކުފާނަށް ދެވުނު ހަމަލާގަ އެ ތަހުގީގުގެ ކުރިއެރުން ނުވަތަ ތަހުގީގުގެ ވާނުވާ އެމަނިކުފާނަށް އެނގިވަޑައި ނުގަންނަވާ ވާހަކަޔާ، މި އޭގެ އަޑީގަ ތިބި ފަރާތްތައް ނޭނގޭ ވާހަކަ ވިދާޅުވި ވިދާޅުވުމުން އަޅުމެންނަށް އެނގެނީ އަދި އެމަނިކުފާނު ހުންނެވީ ގައުމަށް އެނބުރި ވަޑައި ނުގެންނެވޭ ހިސާބަކަށް. ދެން މިއަދު ރައީސް ނަޝީދު އެމްޑީޕީގެ ކިހާ ހިސާބެއްގަތޯ މި ހުރީ؟ މިއަދު އެމްޑީޕީގެ ސަފުން ވަރަށް ބޮޑަށް ރައީސް ނަޝީދު ބާކީވަމުން ދާތަން މި ފެންނަނީ. އެހެންވީމަ އެމަނިކުފާނު އަރާނެ ގަލެއް ވެސް ހޯއްދަވަން އެބަ ޖެހޭ ދެއްތޯ؟ އެމަނިކުފާނު އަރުއްވާނެ ގަލެއް. ވިދާޅުވަނީ އިދިކޮޅު ކޯލިޝަނުން މި ރައީސް ނަޝީދާ ގާތް ގުޅުންތަކެއް ނޫނީ އެމަނިކުފާނާ އެކީގަ ސިޔާސީ މައިދާނުގަ ކުރިއަށް ދިޔުމުގެ ޝައުގުވެރިކަމެއް ހުރި ކަމަށްތޯ؟ އަޅުގަނޑުމެންނަކީ މި ދެ ސިޔާސަތު ދެ ފިކުރު އިނގޭތޯ؟ ރައީސް ޔާމީނުގެ މި ގައުމުގަ މިއޮތީ ރައީސް ޔާމީނުގެ ފިކުރަކަށް، ރައީސް ނަޝީދުގެ ފިކުރަށް، ބިނާ ކުރުވަނިވި ފިކުރަކަށް، ފަނާ ކުރުވަނިވި ފިކުރަކަށް، އަނެއްހެން ތިލަކޮށް ދަންނަވާ ކަމަށް ވަންޏާ. އިނގޭތޯ؟ އަޅުމެން ހުންނާނެ ބިނާކޮށްފަ ކަންކަން. އެމްޑީޕީ ސަރުކާރަކީ ނުވަތަ އެމްޑީޕީއަކީ އަޅުމެންނަށް މި ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް ފަނާ ކުރުވަނިވި މި ކަންތައްތަކުގެ ތެރޭގައި. ދެން ހުންނާނެ މިދެންނެވި ގައުމުގަ މިހާ ރެސްޕޮންސިބަލް ދެ ޕާޓީ. އަޅުމެންނަށްވުރެ ޒިންމާދާރު ޕާޓީއެއް ނޯންނާނެ. އަޅުމެންނަކީ ޒިންމާދާރު ޕާޓީއެއް ވީމަ ގައުމުގެ މުހިންމު ކަންކަމަށް ވަކިން ހާއްސަކޮށް މިއަދު ސަރުކާރު ހިންގާ ޕާޓީ އިން މި އެކަންކަމާ ދޭތެރޭގަ ޕީޕީއެމް ދެކޭ ގޮތެއް ހޯދަން އުޅޭ ކަމަށް ވަންޏާ އަޅުމެން ދެކޭ ގޮތް އެ ބޭފުޅުންނަށް ނުވަތަ އެ ޕާޓީއަށް ބުނެދޭން އަޅުމެން މިތިބީ އެ މަޝްވަރާތަކަށް ދާށޭ. އެ ވާހަކަ އަޅުމެން މި ދަންނަވަނީ. ދެން މި ރައީސް ނަޝީދާއެކު ސިޔާސީ މަސައްކަތް ކުރާ ވާހަކަ އަޅުމެން. އެހެންނަމަވެސް ރައީސް ނަޝީދު އެމަނިކުފާނުގެ ހަށިކޮޅަށް މިވަގުތު އެމަނިކުފާނު ތަހައްމަލް ކުރަމުން އެދާ އުނދަގޫ ނޫނިޔާ އެމަނިކުފާނަށް މި އިންސާފް ހޯދާދިނުމުގަ އަޅުގަނޑުމެން އެމްޑީޕީއަކަށް ވުރެ ފަހަތަކު ނޫނޭ މިއުޅެނީ. އަޅުމެން މިއުޅެނީ އެމްޑީޕީއަށްވުރެ ހަގީގަތުގަ ވަކިން ހާއްސަކޮށް އެމްޑީޕީގެ މި ސަރުކާރަށްވުރެ ކުރީގަ މިއުޅެނީ އެމަނިކުފާނަށް އިންސާފް ހޯދާދިނުމުގެ މަސައްކަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝިޔާމް އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިއަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އާދެ، ތެންކް ޔޫ އިނގޭތޯ. އަދި މިއާ ގުޅުންހުރި އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ބޮޑުވަޒީރު ކަމަށް ވާދަ ކުރައްވާނެ ކަމަށާ، އެމްޑީޕީގެ ޕްރައިމަރީގަ ވެސް ވާދަ ކުރައްވާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މިވަނީ ވިދާޅުވެފަ. ކްލަބް ހައުސް މެދުވެރިކޮށް ކުރިއަށް ގެންދިޔަ އާސްކް ސްޕީކާގެ ތިންވަނަ ޕްރޮގްރާމްގަ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރާނަންތޯ މީހަކު ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން، ރައީސް ނަޝީދު ވިދާޅުވީ، ރިޔާސީ އިންތިހާބަށް ކެންޑިޑޭޓަކު ހޮވުމަށް އެމްޑީޕީން ބާއްވާ ޕްރައިމަރީގަ ވާދަކުރައްވާނެ ކަމަށް. އެހެން ނަމަވެސް، ރިޔާސީ އިންތިހާބެއް ބޭއްވުމަކީ އެހާ ބުއްދިވެރި ކަމެއް ނޫން ކަމަށް ބުނާ ވާހަކަ ތަކުރާރު ކުރައްވާ، ރައީސް ނަޝީދު ވިދާޅުވީ، ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެނެސް ނިޒާމް ބަދަލުކުރަން ފެންނަ ނުފެންނަ ވޯޓެއް ގެނައުމަކީ މުހިއްމު ކަމެއް ކަމަށް. ގާނޫނު އަސާސީއަށް މި ބަދަލު ގެންނަން މަސައްކަތް ކުރައްވާނެކަން ފާހަގަކުރައްވާ، ރައީސް ނަޝީދު އިތުރަށް ވިދާޅުވީ، އެމްޑީޕީއާއި ޕީޕީއެމާ ދެ ޕާޓީއަށް މި ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރެވި ފެންނަ ނުފެންނަ ވޯޓެއް ނެގުމަށް އަޅުގަނޑުމެން ދަތުރު ކުރެވުނީމާ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގާނޫނު އަސާސީއަށް މި ބަދަލު ގެނެވޭ. ރައްޔިތުންގެ މަޖިލީހުން ނިންމާނީ ބޮޑުވަޒީރަކީ ކޮން ބޭފުޅެއް ކަމަށް، އެފަދަ އެ ނިންމުމުގެ ތެރޭގަ އަޅުގަނޑުގެ ހިމެނުމަށް އެދޭނަން. ރައީސް ނަޝީދު ވިދާޅުވީ، ބޮޑުވަޒީރަކު ހުރެ، ރައްޔިތުންގެ މަޖިލީހުން އެބޭފުޅާ ޒިންމާދާރު ކުރުވަން މަސައްކަތް ކުރަން މަސައްކަތްކޮށްގެން، ސަރުކާރު ހިންގުމުން ފައިދާ ބޮޑުވާނެ ކަމަށާ، ރާއްޖޭގެ ދުވެލިވެސް އަވަސްވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރައްވާ ކަމަށް. މިހާރު ވެރިކަމުގަ ހުންނެވި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ބަރުލަމާނީ ވެރިކަމަކަށް ދެކޮޅު ހައްދަވާފާ ވާތީ، ބަރުލަމާނީ ނިޒާމެއް ގެނައުމަށް އޮތް ހުރަހަކީ ކޮބައިތޯ އިތުރު މީހަކު ސުވާލު ކުރުމުން، ރައީސް ނަޝީދު ވިދާޅުވީ، ބަރުލަމާނީ ނިޒާމަށްވެސް އަދި އެމަނިކުފާނު ކުރެއްވި އެއްވެސް ކަމަކަށް މިހާތަނަށް ރައީސް ޞާލިޙު ފާޅުގަ ދެކޮޅު ހައްދަވާފާ ނުވާ ކަމަށް. ބަރުލަމާނީ ނިޒާމް ގެނައުމަށް އެއްވެސް ހުރަހެއް ނެތްކަން ފާހަގަކުރައްވާ، ނަޝީދު އިތުރަށް ވިދާޅުވީ، ރައީސް ޞާލިޙުއަކީ އެކަމަށް އޮތް ހުރަހެއް ނޫން ކަމަށާ، އަދި ގޮތް ނިންމާނީ ރައްޔިތުން ކަމަށް ވިދާޅުވެ، ރައީސް ޞާލިޙު ވިދާޅުވީ ތެދުފުޅެއް ކަމަށް. އާދެ، މި ރައީސް ނަޝީދުގެ ރޭގަ ދެން ކްލަބް ހައުސްގެ އެމަނިކުފާނު ވަރަށް ގިނަ ވާހަކަ ދައްކަވާފަ މިވަނީ. އެއާގަ ދެން މިހާރު މި އުފެދެމުން އަންނަ ސުވާލަކީ، ހަގީގަތުގަ ވެސް ބަރުލަމާނީ ނިޒާމެއް ރާއްޖެއަށް އައިސްދާނެތޯ؟ މި އަންނަ އަހަރު ގާނޫނު ހަދާ މަޖިލީހުގަ މިކަމާ ގުޅޭ މަޝްވަރާތަކެއް ގޮސްދާނެތޯ؟ ވޯޓެއް ގޮސްދާނެތޯ؟ އިދިކޮޅު ކޯލިޝަނާ ރައީސް ނަޝީދާގަ މަޝްވަރާތަކެއް ކުރިއަށް ދަނީތޯ؟ މިހާރު އިދިކޮޅު ކޯލިޝަންގެ ބަހަށް ބަލާއިރުގަ އެބޭފުޅުން ވެސް ވަކި ދެކޮޅު ހައްދަވާ ވާހަކަތަކެއް ނޫން މި ވިދާޅުވަނީކީ. އެބޭފުޅުންގެ ސިޔާސީ ލީޑަރ މިނިވަން ވާކަމަށް ވެއްޖެޔާމު އެބޭފުޅުން ވެސް ތިއްބެވީ މަޝްވަރާގެ މޭޒުދޮށަށް ވަޑައިގަންނަވަން ތައްޔާރަށޭ. ރަނގަޅު ވާހަކަތަކެއް އެބޭފުޅުން ވެސް ފާހަގަކުރެއްވި. ސިޔާސީ ޕާޓީ ވެއްޖެޔާމު ސިޔާސީ ޕާޓީގެ ލީޑަރަކާ އެކުގަ މަޝްވަރާތަކަށް ކުރިއަށް ދެވެން އޮންނާނެ. އެހެންކަމުން އެބޭފުޅުންގެ ލީޑަރަކީ އެބޭފުޅުން އަދިވެސް ދެކިވަޑައިގަންނަވާ ގޮތުގަ ރައީސް ޔާމީން އެމަނިކުފާނު ހުކުމެއްގަ ހުންނެވި ކަމުގަ ވީނަމަވެސް. އެހެންކަމުން މިހާރު މިދާ މަންޒަރަށް ބަލާއިރު ފަހަރުގަ އިދިކޮޅު ކޯލިޝަނާ ރައީސް ނަޝީދާ އެކުގަ ފަހަރުގަ ހަމަ ބަރުލަމާނީ ނިޒާމަކާ ދިމާލަށް މިސްރާބު ޖެހުމަކީ ދުރުގަ އޮތް ކަމެއް ނޫން ކަމަށް އަޅުމެންނަށް މަންޒަރުތައް މި ފެންނަނީ. އާދެ، ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު ހަމަ ރަނގަޅު ވާހަކައެއް ހަމަ ތި ފާހަގަކޮށްލީ އިނގޭތޯ. ދެން މީގެ އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ރައީސް ނަޝީދު މީގެ ވާހަކަޔާ ގުޅޭގޮތުން ޕީޕީއެމުން މި ވާހަކަތައް މިހެން ދައްކަވާއިރު އިނގޭތޯ. އެބޭފުޅުން ދެންމެވެސް އަޅުމެންނަށް މި ނައިފަރު ދާއިރާ މެމްބަރުގެ ވާހަކަފުޅުގަވެސް މި ވިދާޅުދެއްވައިފި. ރާއްޖޭގެ އެންމެ ކަމުދާ ނިޒާމަކީ ހަގީގަތުގަ ރިޔާސީ ނިޒާމޭ. ރިޔާސީ ނިޒާމުގެ އެބޭފުޅުން މިސާލު ދައްކަވައިފީމޭ އެބޭފުޅުންގެ ލީޑަރާ އެއްކޮށް ފާއިތުވެގެންދިޔަ 5 އަހަރު ދުވަހު ވެރިކަމުގެ ތެރޭގަ. އެހެންނޫންތޯ؟ އެހެންކަމަށް ވެއްޖިއްޔާމު ވަރަށް ފާމްކޮށް އެބޭފުޅުންގެ މި ސްޓޭންޑް އެބަ ޖެހޭ ކަންނޭނގެ ހާމަކޮށްދެވެން. އިނގޭތޯ މިހާ މިސާލަކަށް ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމްގެ މިއަދު ކޮށްފައި ޓްވީޓަކަށް ބަލާއިރުގަ އެބޭފުޅާ އެމަނިކުފާނު ވިދާޅުވެފަ މި އޮންނަނީ ދިވެހިރާއްޖޭގަ އޮންނަން ޖެހޭނީ، އޮންނަން ވާނެ ކަމަށް ރައްޔިތުން ނިންމާފަ މި އޮންނަނީ ރިޔާސީ ނިޒާމޭ. އެއީ ވަރަށް ސާފުކޮށް ފެންނަން އޮތް ކަމެކޭ. އިތުރު ނިޒާމަކަށް ރާއްޖޭގަ ޖާގައެއް ނެތޭ. ރާއްޖޭގެ އެންމެ ކަމުދަނީ ރިޔާސީ ނިޒާމޭ. ވަރަށް ސާފުކޮށް ކިޔާދެއްވައިފި އެކަމް، ރިހާން، މި އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، ރާއްޖޭގަ ނިޒާމެއްގެ ބަހުސެއް ކުރެވެން ނޫނީ، ނިޒާމެއްގެ ވޯޓެއް ނެގުނީ ހަމަ ރައްޔިތުން ގަބޫލުކުރަން. އެހެންނަމަވެސް، އެދުވަހު އޮތް އާބާދީއަށްވުރެ މިއަދު އެތައް ގުނައެއް އާބާދީ އިތުރުވެގެން ގޮއްސަ މިވަނީ. އެދުވަހުގެ ޚިޔާލު އެގޮތަށް ހުރި އެތައް ބަޔަކު މިހާރު އެހެން ޚިޔާލުތަކެއްގެ އެތައް ބަޔަކު އެތައް ޒުވާނުންނެއް މިތިބީ މި ޖީލަށް އައިސް. އެހެންވެއްޖެ ކީއްވެގެންތޯ ހުރިހާ ބޭފުޅުން އެ ވިދާޅުވަނީ ރާއްޖޭގެ ރައްޔިތުން އެއޮތީ ވަކި ގޮތެއް ނިންމާފައޭ. ރައްޔިތުންގެ ތެރެއިން އިތުރު އާބާދީއެއް ވެސް އައިސް. އެމީހުންގެ ޚިޔާލަކީ ކޮބައިތޯ، އެމީހުން ދެކޭ ގޮތަކީ ކޮބައިތޯ ވެސް ބެލުން އެވެސް ދައްކަން ވެއްޖެ ވާހަކަ. އެހެންނަމަވެސް ހަމަ އަޅުމެން ގަބޫލުކުރަން ރައްޔިތުން މިއޮތީ ނިޒާމެއް ނަގާފަ. އެހެންނަމަވެސް އެ ވާހަކަ ދައްކާއިރުގަ އަދި ހަމަ އިތުރު ރައްޔިތުންތަކެއް ވެސް ތިބިކަން ވެސް އެވެސް ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ކަމަށް. އެއާ އޭރު އެ ވޯޓް ނެގުނު އިރާ ބަލާފަ މިހާރު އާބާދީ އިންސައްތަ އިތުރު ވެއްޖެކަން. މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އޭރުގަ ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ބަދަލުކުރެވިގެން، ބަދަލު ކުރުވުނު ދުވަސްވަރުގަ ރާއްޖޭގެ ގާނޫނު އަސާސީ އިސްލާހު ކުރަން ވެގެން ރައްޔިތުންގެ ހާއްސަ މަޖިލީހެއް އެކުލަވާލެވި، އެ މަޖިލީހުގެ މަސައްކަތްތައް ވެސް ކުރިޔަށް ދިޔަތަން. އެހެންނޫންތޯ؟ މިހާރު ތި ދެންނެވިހެން އޭގެ ފަހުން ވޯޓާސްގެ ޕޮޕިއުލޭޝަނަށް ބަލާއިރުގަ ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު މިވަނީ އޭގެ ފަހުން ވޯޓު ލުމުގެ ގާބިލުކަން ލިބިފަ. އެބޭފުޅުންގެ ހިޔާލާ ފިކުރު މީގެ ތެރޭގަ އޮންނަން ވާނެ ކަމަށް ގަބޫލުކުރެވޭ ހިނދު، އަޅުގަނޑު ދަންނަވާނީ އެ މަސައްކަތަކީ އެއީ ރައްޔިތުންގެ ހާއްސަ މަޖިލީހެއް ކަހަލަ މަޖިލީހެއް ބޭނުން ކޮށްގެން އެ މަސައްކަތް ސައިމަލްޓޭނިއަސްލީ ކުރިޔަށް ގެންދިއްޔާ ކަންނޭނގެ މީގެ އެންމެ ރަނގަޅުވާނެ. އެހެންނޫންތޯ؟ އާދެ، ދެން މި ނިޒާމީ ބަހުސެއްގެ ވާހަކަ ދައްކަމުން އަންނައިރުގަ ބައެއް ސިޔާސީ ފަރާތްތަކުން މިކަމުގަ ދައްކާ ވާހަކަތަކަށް ބަލާލާއިރުގަ، ރައީސް މައުމޫނަށް ބަލާއިރު، ރައީސް މައުމޫން އޭރު ރައީސް މައުމޫންގެ ރިޔާސަތުގެ ތެރޭގަ އަޅުމެންނަށް ފެނިގެންދޭ އެމަނިކުފާނު ވެރިކަމުގަ ހުންނަވަނިކޮށް މިކަމުގެ ބަހުސެއް ކުރެވި އަދި ވޯޓަކާ ހަމަޔަށް މި ދިޔައީ. އޭރު އެމަނިކުފާނު ނެންގެވި ކޮޅަކީ ރިޔާސީ ނިޒާމް. އެހެން ނަމަވެސް އޭރު ރިޔާސީ ނިޒާމާ ދެކޮޅަށް ވަކާލާތު ކުރެއްވި ގިނަ ސިޔާސީ ލީޑަރުން މިއަދު އޭރު ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރެއްވި ގިނަ ސިޔާސީ ލީޑަރުން މިއަދު އެބަ ވަކާލާތު ކުރައްވަމުން ގެންދަވާ ރިޔާސީ ނިޒާމަށް. ފެށުނީއްސުރެ އޭރުވެސް ބަރުލަމާނީ ނިޒާމް ނެންގެވި އެއްބޭފުޅަކީ ރައީސް ނަޝީދު. އެމަނިކުފާނު އެ ނެންގެވި ގޮތަށް އެ ގޮތުގަ އެމަނިކުފާނު ކުރިއަށް ވަޑައިގަންނަވާކަން އެ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ ކަމެއް. އެހެން ސިޔާސީ ލީޑަރުންގެ ޚިޔާލު ތަފާތުވިޔަސް. އެހެންނަމަވެސް ރާއްޖޭގަ މި އޮންނަ ނިޒާމީ ބަހުސްގެ ތެރޭގަ ރައްޔިތުން ވަކި ގޮތެއް ނިންމައިފިއޭ، ރައްޔިތުން ނިންމާފައި ގޮތެއް އެ ސިޔާސީ ލީޑަރުން އެގޮތަށް ވިދާޅުވާތީ، ރާއްޖެ މިވަގުތު އެންމެ ރަނގަޅު ނިޒާމަކީ ކޮބައިކަން ރައްޔިތުންގެ މެދުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ އެބަ ދާން ޖެހޭހެން ޕެނަލް ޑިސްކަޝަންސްތަކަށް، މަޝްވަރާ މޭޒު ދޮށަށް، މަޝްވަރާ ބައްދަލުވުންތަކަށް ރައްޔިތުންގެ ޚިޔާލު ހުރި ނެތްގޮތް. ދެން މިހާރު އަޅުމެންނަށް ވަރަށް ގިނައިން ފެނޭ އެކި ކަންތައްތަކުގަ ރައްޔިތުންގެ ޚިޔާލު ހުރި ގޮތާ ގުޅޭ ގޮތުން އެބަ ކްލަބް ހައުސްގަ ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރިއަށްދޭ. އަޅުމެންނަށް ދެކޭ ގޮތުގަ ނޫނީ ކުރިއަށް އޮތްތާނގަ މިފަދަ މި ނިޒާމާ ގުޅޭ ގިނަ މަޝްވަރާތަކެއް ފެނިގެންދިއުމަކީ އެކަށީގެންވާ ކަމެއް. އާދެ، އެކަށީގެންވާ ކަމެއް. އިނގޭތޯ ދެން އަޅުގަނޑުމެން ރޭގަ ފާހަގަކޮށްލިން އެހެން ނޫންތޯ މި ރާއްޖޭގަ އޮންނަން ފެންނަ ޖެހޭ ނުވަތަ އޮންނަން ޖެހޭ މި ވެރިކަމުގެ ނިޒާމަކާ ބެހޭ ގޮތުން ހަގީގަތުގަ ގިނަ ރައްޔިތުންތަކަށް އެކަށީގެންވާ ގޮތެއްގަ މައުލޫމާތުތަކެއް ލިބިފަ ނެތް ވާހަކަ އަދި ކުރީގަ ވޯޓު ނެގުނު ދުވަސްވަރުގަވެސް އެކަށީގެންވާ މައުލޫމާތުތަކެއް ލިބިފަ ނެތް ވާހަކަ. އެހެންނޫންތޯ؟ އެހެންވީމަ އިތުރު ރެފަރެންޑަމަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހިތުން އެންމެ ރަނގަޅު ގޮތަކީ ސަރުކާރުން ވެސް އަދި އިދިކޮޅު ފަރާތްތަކުން ވެސް އިނގޭތޯ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ ބޭފުޅުން ރިޔާސީ ނިޒާމާ ބަރުލަމާނީ ނިޒާމެއްގަ ހުރި ފައިދާތަކާ ގެއްލުންތައް ރައްޔިތުންނަށް ސާފު ގޮތުން، ސާފު ބަހުން ކިޔާދިނުމުގެ މަސައްކަތްތަކެއް ކުރިއަށް ގެންގޮސް އޭގެ ފަހުން މިކަހަލަ ރެފަރެންޑަމަކަށް ދިޔުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެކޭ އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، ދެން ހަމަ ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ރާއްޖޭގެ ފަޅު ރަށްތަކުގަ ޓެރަރިސްޓުން ތަމްރީން ކުރަމުން އަންނަ ކަމަށާ އެކަން ދިފާއީ ބާރުތަކަށް ވެސް އެނގޭ ކަމަށް ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބް މިވަނީ ވިދާޅުވެފަ. ސަރުކާރުގެ ފަރާތުން ކުރެންދޫ ދާއިރާގެ މެމްބަރު އަބްދުލް ޣަނީ އަބްދުލް ޙަކީމް ހުށަހަޅާފައިވާ ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމަށް ބަހުސް ކުރައްވަމުން، އިލްޔާސް ލަބީބް ވިދާޅުވީ، ރާއްޖޭގަ ޓެރަރިޒަމްގެ އަމަލުތައް ހިންގަން ފަށާފައިވާ ކަމަށާ، ޓެރަރިސްޓުންގެ ލޭބަލްގަ އެތައް ބަޔަކު ރާއްޖޭގަ އެބަ ތިބި ކަމަށް. އެގޮތުން ރާއްޖޭގެ ރައްޔިތުންނަށާ ވިޔަފާރިތަކަށް ނުރައްކާވާ ފަދަ 1400 މީހުން ދިރިއުޅެމުން އަންނަ ކަމަށް މައުލޫމާތު ލިބިފައިވާ ކަމަށް އިލްޔާސް ވިދާޅުވި. މިކަންކަމާ އަޅާނުލާ ދޫކޮށްލައިފިނަމަ ގައުމު ސަލާމަތް ނުކުރެވޭނެކަން ފާހަގަކުރައްވާ އިލްޔާސް ވިދާޅުވީ، ހަނގުރާމަތަކަށް މީހުން ގޮއްސަ އެބަ ތިބި. އެމީހުން މާލެ އައިސް އެބަ ތިބި. ބޭރުގެ ގައުމުތަކުގެ ޖަލުތަކުގަ ތިބި މީހުން މާލެ އެބަ ގެނަ. އެމީހުންގެ އާއިލާ މީހުންތައް އެބަ ތިބި އައިސް. އެމީހުން މިހާރު ރާއްޖޭގެ އެކި ރަށްރަށަށް ދަތުރު ކުރަނީ. ރަށް ރަށުން އާ ކުދިން ހޯދައިގެން އެކުދިން ޓްރެއިން ކުރަނީ. އެކުދިން ގޮވައިގެން ފަޅު ރަށްރަށަށް ގޮސް ފަޅު ރަށްރަށުގަ ޓްރެއިނިން ޕްރޮގްރާމްތައް ހިންގަނީ. އެކުދިންނަށް ބޮން ހަދާނެ ގޮތާ މިކަހަލަ ކަންތައްތައް ދަސްކޮށްދެނީ. މި ޕްރޮގްރާމްތައް އެމީހުން އެބަ ހިންގާ. އެކަން ހިންގާކަން ސަލާމަތީ ބާރުތަކަށް ވެސް އެބަ އެނގޭ. ގާނޫނުން އެކަން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަންޖެހޭ. އިލްޔާސް ވިދާޅުވީ، އާ ކުދިން ގޮވައިގެން ހަނގުރާމަ ޓްރެއިން ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ ފަޅުރަށްތަކާ ކަނޑުމަތީގަޔާ ފިނޮޅުތަކުގަ ކަމަށާ، އެތަނުގަ ބޮން ހަދާނެ ގޮތާ ހަނގުރާމައިގެ އެކި އުކުޅުތައް ދަސްކޮށްދޭ ކަމަށް. އިލްޔާސް އިތުރަށް ވިދާޅުވީ، މި މީހުން މިފަދަ ޓްރެއިނިން ޕްރޮގްރާމްތައް ހިންގާކަން ސަލާމަތީ ބާރުތަކަށްވެސް އެނގޭ ކަމަށް. ގާނޫނަކުން މިކަން ހުއްޓުވަން ޖެހޭ މަސައްކަތްތައް މަޖިލީހުން ކުރަން ޖެހޭކަން ފާހަގަކުރައްވާ އޭނާ އިތުރަށް ވިދާޅުވީ، ގައުމު ސަލާމަތްކުރަން މިކަމަކީ ކޮންމެހެންވެސް ކުރަން ޖެހޭ ކަމެއް ކަމަށް. އިލްޔާސް ވިދާޅުވީ، ސީރިޔާ ފަދަ ގައުމުތަކުން ހަނގުރާމައަށް އަންނަ ދިވެހިން މާލޭގަވެސް މިނިވަންކަމާއެކު އުޅެމުން އަންނަ ކަމަށާ، މި މީހުން އުޅެމުން އަންނަ ގޮތް ބަލާ މޮނިޓާ ކުރެވޭނެ ގޮތެއް ނެތްއިރު، އެކަން ކުރަން ގާނޫނުން ޖާގަވެސް ނުދޭ ކަމަށް. އަދި ޓެރަރިޒަމް ގާނޫނުން އެ ބާރު ދޭން ޖެހޭ ކަމަށާ، ޓެގް އަޅުވައިގެން ވެސް މި މީހުން ހުއްޓުވަން ޖެހޭ ކަމަށް ވިދާޅުވި. އިލްޔާސް ވަނީ މި ބިލް ފާސްކުރުމުން ދީނީ އިލްމުވެރިންގެ ނަމުގަ ހަރުކަށި ފިކުރަށް ތާއީދުކޮށް ލޭ ހުއްދަ ކުރާ ފަރާތްތަކަށް ވެސް އެއްވެސް ދުލެއް ނުދިނުމަށް ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲއަށް ގޮވާލާފަ. ދެން އަޅުމެންނަށް ރީހާން، މި އީދުގެ ޚަބަރުގަޑިތަކުގެ ތެރޭގަ ފާހަގަކުރެވުނު ޚަބަރެއް މި ފުލުހުންގެ ސުލޫކީ މިންގަނޑަށް މި ގެނެވުނު ބަދަލު. އާދެ. ފުލުހުންގެ ސުލޫކީ މިންގަނޑަށް ބަދަލު ގެނައުން. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ، މި ފުލުހުންގެ ސުލޫކީ މިންގަނޑާ އަދި ފުލުހުންގެ މި މުއައްސަސާގެ އެ ބޭފުޅުންގެ އެކި އެކި ބޭނުމަށް ހެދިފަ ހުންނަ ގަވާއިދުތަކާ އަދި ރޭންކް ސްޓްރަކްޗާތަކާ އަދި އެކި އެކި މަގާމްތަކުގަ ތިއްބަވާ ބޭފުޅުން އެކި ދުވަސްވަރުގެ މަތިން ބަދަލުތައް އެބަ އާދޭ. އިނގޭތޯ އެ ބޭފުޅުންގެ އިދާރީ ހިންގުމަށް ގެންނަ ބަދަލުތަކުގެ ތެރޭގަ އެކަންތައްތައް ކުރެވޭ ކަމަށް ހަމަ އެ އާންމުކޮށް ކުރަމުންދާ ކަމެއް. އިނގޭތޯ. އާދެ، މި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، ރައްޔިތުންގެ މެދުގަ ބައިބައިވުން އުފެދޭ މައްސަލަތަކުގަ ވަކި ކޮޅަކަށް ބުރަ ނުވެވޭ ގޮތަށް ފުލުހުންގެ ސުލޫކީ މިންގަނޑު އެކުލަވާލާ އާންމުކޮށްފި. ފުލުހުންގެ ސުލޫކީ މިންގަނޑެއްގެ މަޤްޞަދަކީ ފުލުހުންގެ ހިދުމަތް ބިނާވެފައިވާ އަސާސްތަކާ، ހަމަތަކާ، މިންގަނޑުތައް ކަނޑައެޅުމާއެކު ފުލުހުންގެ ހިދުމަތް ދޭއިރު އެ އަސާސްތަކާ، ހަމަތަކާ، މިންގަނޑުގެ ދަށުން ހިދުމަތް ދިނުމުގައްޔާ، ފުލުހެއްގެ ވާޖިބު އަދާކުރުމުގައްޔާ، ކޮންމެ ފުލުހެއްގެ ޒާތީ ދިރިއުޅުމުގައިވެސް އެ ފުލުހެއްގެ އަމަލުތައް ބަހައްޓަން ޖެހޭ ހަމަތަކާ، ހިފަހައްޓަން ޖެހޭ އަޚްލާގީ މިންގަނޑުތަކާ، ސުލޫކީ މިންގަނޑުތައް ކަނޑައެޅުން ކަމަށް އޭގަ ވަނީ ބުނެފަ. ސުލޫކީ މިންގަނޑުގަ ވަނީ އެއްވެސް ހާލަތެއްގަ އެއްވެސް މީހަކާ މެދު ރަހުމް ކުޑަ ނުވަތަ ލާއިންސާނީ ނުވަތަ އިހާނެތި ގޮތަކަށް އަމަލު ނުކުރުމާ، އެހެން މީހަކު ލައްވާވެސް އެފަދަ ގޮތަކަށް އަމަލު ނުކުރުވުމާ، އެހެން މީހަކު އެފަދަ ގޮތަކަށް އަމަލު ކުރާނަމަ އެކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށް ބުނެފަ. އަދި ހުރިހާ ހާލަތެއްގަވެސް ކޮރަޕްޝަނާ ފަސާދައިގެ އަމަލުތަކާ ދުރުވެ ތިބުމާ، އެފަދަ އަމަލަކަށް ހިތްވަރު ލިބިދާނެ ފަދަ އެންމެހާ ކަންތައްތަކުން ދުރުވެ، ކޮންމެ މީހަކަށްވެސް ލިބޭ އުސޫލަކުން ލިބެން އޮތް ހަދިޔާއެއް ނުވަތަ އެހީއެއް ނުވަތަ މަންފާއެއް ފިޔަވާ އެހެން ހަދިޔާއެއް ނުވަތަ އެހީއެއް ނުވަތަ މާއްދީ މަންފާއެއް ނުވަތަ މާލީ މަންފާއެއް އެއްވެސް ފަރާތަކުން ނުހޯދުމާ، އެއްވެސް ފަރާތަކަށް އެފަދަ އެހީއެއް ހޯދުމަށް ހުށަހެޅުން ވަނީ މަނާކޮށްފަ. ގަވާއިދު ބުނާ ގޮތުން ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ތިބޭ މީހުންނާ، ތަހުގީގު ކުރެވޭ މީހުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ފަރުވާތެރިވެ، އެފަދަ ފަރާތްތަކަށް ލިބިގެންވާ ހައްގުތައް ހިމާޔަތްކޮށްދިނުމަކީ ކޮންމެ ފުލުހެއްގެ މައްޗަށްވެސް ލާޒިމްވެގެންވާ ކަމެއް. މީގެ އިތުރުން އެއްވެސް މީހަކަށް ނަހަމަ ގޮތުގަ ބާރުގެ ބޭނުން ކޮށްފާނެ ކަމުގެ ބިރު ނުދެއްކުމާ، ފުލުހުންގެ ހިދުމަތުގެ ވަޒީފާގެ ހައިސިއްޔަތުން ލިބޭ ބާރާ އިޚްތިޔާރުގެ ބޭނުން ކޮށްގެން ހަވާލު ކުރެވިފައިވާ މަސައްކަތުގެ މަސްއޫލިއްޔަތުގެ ބޭރުން މައުލޫމާތު ހޯދުމަކީވެސް ސުލޫކީ މިންގަނޑާ ހިލާފު ކަމެއްގެ ގޮތުގަ ވަނީ ފާހަގަކޮށްފަ. ފުލުހުންގެ ސުލޫކީ މިންގަނޑާ އެއްވެސް ފަރާތަކުން ޚިލާފުވާނަމަ، އެކަމެއް ރިޕޯޓް ކުރުމަކީ ކޮންމެ ފުލުހެއްގެ ވެސް ޒިންމާއެއް ކަމަށާ، އެ ގަވާއިދާ ޚިލާފުވެއްޖެނަމަ، އެ ޚިލާފުވި މިންވަރެއްގެ މައްޗަށް ރިއާޔަތްކޮށް، އެ ފުލުހަކާމެދު ތައުދީބީ ފިޔަވަޅު އަޅާނެ ކަމަށް ވަނީ އެ ގަވާއިދުގަ ބުނެފަ. މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް ވިދާޅުވެފަ މިވަނީ ރާއްޖޭގެ ޓެރަރިސްޓް ހަމަލާތައް ނޫނީ ރާއްޖޭގެ ފަޅު ރަށްތަކުގަ ކޭމްޕް ކުރެވި ޓްރޭނިން ދެވެމުން އަންނަ ކަމަށް. ދެން ބޮޑު ތުހުމަތެއް އެ މެމްބަރު މި ކުރެއްވީ. އެއާއެކުގަ އަދި މިކަމާ ގުޅޭ އިދާރާ މިކަން ބަލަމުން އަންނަ ފަރާތް އެންސީއައިޓީން އެއްވެސް އެއްޗެއް ބުނެފަ ނުވާކަން ވެސް ހަމަ ފާހަގަކުރެވޭ. އާދެ، މި އިލްޔާސް ލަބީބް ފާހަގަކުރެއްވި 1400 ވަރަކަށް މި ޓެރަރިސްޓުން ރާއްޖޭގަ ހަރަކާތްތެރިވާ ވާހަކަ. އިނގޭތޯ ދެން އަޅުގަނޑުމެން ހަމަ ހައްވި ތިބުނާހެން ފާހަގަކޮށްލަން ބޭނުން މި ނޭޝަނަލް ކައުންޓަ ޓެރަރިޒަމް ސެންޓަރ ނަމުގަ އަޅުގަނޑުމެން ރާއްޖޭގަ ޓެރަރިޒަމްއާ ބެހޭ އެންމެހާ ކަންތައް ބެލެހެއްޓުމުގަ އިސް ދައުރެއް އަދާކުރާ ގައުމީ ފެންވަރުގެ މަސައްކަތްތަކެއް ކުރާ ސެންޓަރެއްގެ މަސައްކަތް ކުރަމުން އެބަދޭ. އެހެންނަމަވެސް، މި ސެންޓަރުން، މި ހަގީގަތުގަ މިކަމުގެ ބެލެނިވެރި ފަރާތަކީ މި ސެންޓަރ ކަމަށް ވާއިރު، އިނގޭތޯ ތަފާތު އެކި މަރުހަލާތަކުގެ އެކި ފޯރަމްތަކުގެ އެކި ބޭފުޅުން ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ ބޭފުޅުންނާ އަދި ލޯ އެންފޯސްމަންޓުގަ ހަރަކާތްތެރިވާ ބޭފުޅުން މިއަށް ރިއާޔަތްކޮށް ވާހަކަ ދައްކަވާއިރުގަ މި އެންސީޓީސީއިން އެއްވެސް މިންވަރަކަށް އަޅުގަނޑުމެންނަކަށް ނެތް ފާހަގަކުރެވިފައި މިކަމާ ބެހޭ ގޮތުން އެއްވެސް ކަހަލަ ވާހަކައެއް ދައްކަވާފަ ހުރި ތަނެއް. އިނގޭތޯ ސްޓެޓިސްޓިކްސް ނުވަތަ ރާއްޖޭގަ ޓެރަރިސްޓުންނަށް ކަމަށް ލަފާކުރަން ނުވަތަ ޝައްކު ކުރެވޭ ނުވަތަ އެ ޝަރުތުތައް ހަމަވާ މީހުންގެ އަދަދަކީ ކޮބައިކަން އެ ބޭފުޅުން ސާފުކޮށް ކިޔާދެއްވަން އެބަޖެހޭ. އިނގޭތޯ ރައްޔިތުން ހާއްސަކޮށް ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކު މިފަދަ ތުހުމަތެއް ކުރައްވާއިރު، އެ ބޭފުޅުން ހަނު ތިއްބެވުމަކީ އެއީ އާންމު ރައްޔިތުންނަށް އޭގެ ނުބައި މާނައެއް ދެވޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އިނގޭތޯ ދެން މިއާއެކު ފާހަގަކޮށްލަން ބޭނުން، އިލްޔާސް ލަބީބް އަނެއްކާވެސް ހަމަ މި ކުރެއްވީ ބޮޑު ތުހުމަތެއް މި ފަޅުރަށްތަކުގަ ޓްރޭނިން ހަދާ ވާހަކަ. އިނގޭތޯ ފަޅުރަށްތަކުގަ ޓްރޭނިން ހަދާ ވާހަކަ ދައްކާއިރުގަ ރާއްޖޭގަ ހުރި ފަޅުރަށްތަކުގެ ތެރެއިން ގިނަ ރަށްތަކަކީ މި އެކި އެކި ބޭނުންތަކަށް އެކި ފަރާތްތަކަށް ދޫކުރެވިފައި ރަށްތައް. އެހެންވީމަ ރަށްތަކުގެ ބޭނުން ކުރެވެނީ ރިސޯޓުތައް ހެދުމަށާ ނުވަތަ ސިނާއީ އެހެނިހެން މަސައްކަތްތައް ކުރުމަށްތޯ ނޫންތޯ ބަލާ ދިރާސާ ކުރުމަކީ ހަގީގަތުގަ ޓެރަރިޒަމްގެ މި ކަންތައްތައް ބަލަހައްޓާ ސެންޓަރގެ ހައިސިއްޔަތުން ނުވަތަ ޓެރަރިޒަމް ކަންތައްތަކާ ބެހޭ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން ޑައިރެކްޓަރ ޖެނެރަލްގެ މަސްއޫލިއްޔަތެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިނގޭތޯ މިގޮތަށް ވާހަކަތައް ދެކެވޭއިރުގަ މީ އިލްޔާސް ލަބީބް ދައްކާ ވާހަކަތަކެއް އެކަންޏެއް ނޫން އިނގޭތޯ. މީ ދުނިޔޭގެ ބައެއް ބޮޑެތި މީޑިއާތަކުވެސް ދައްކާ ވާހަކައެއް މީ އިނގޭތޯ. ރާއްޖޭގެ ރަށްތަކަކީ މީ ކޭމްޕްތަކެއް ގޮތުގަ މީ ޓެރަރިސްޓުން ޓްރޭން ކުރަން ކޭމްޕްތަކެއް ގޮތުގަ ބޭނުން ކުރަމުންދާ ވާހަކަ. އެހެން ކަމަށް ވެއްޖިއްޔާމު މީ ތެދެއްތޯ ދޮގެއްތޯ ކިހާ ވަރެއްގެ ހަގީގަތުން އެކުލެވޭ ވާހަކަތަކެއްތޯ ހަގީގަތުގަ އެންސީޓީސީން އެބަ ޖެހޭ ފާހަގަކޮށްލަން އިނގޭތޯ. އިތުރަށް އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން އަދި މިކަމުގަ މި ފަހަކަށް އައިސް ދިވެހިރާއްޖޭގަ ދެވުނު އެންމެ ބޮޑު ޓެރަރިސްޓް ހަމަލާ އަޅުމެންގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރުގެ ވެރިޔާގެ ހަށިކޮޅަށް ދެވިގެން މިދިޔަ، ފުރާނަ ނުރައްކާވާ ފަދަ ހަމަލާ ދެވިގެން މިދިޔަ. މިވަރުގެ ކަމެއް ހިނގާ ދިޔައިރުގަ ނުވަތަ މިވަރުގެ ކަންތައްތަކެއް ހިނގަމުން ދިޔައިރުގަ އަޅުމެން އެބަ ގަބޫލުކުރަން ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމް ހަމަލާ ދެވިދާނެ ވަރުގެ ގާބިލު މީހުން އެބަ ތިބިކަން އިނގޭތޯ. އެހެންނަމަވެސް އެބޭފުޅުންނާ ދެކޮޅަށް ނުވަތަ އެ މީހުން އެ ކުރާ ކަންތައްތަކާ ދެކޮޅަށް މި ކައުންޓަ ކުރަން، މި ކައުންޓަ ޓެރަރިޒަމް އަޅުމެން ކައުންޓަ ކުރަން އެންސީޓީސީން މިހާތަނަށް ކުރި މަސައްކަތަކީ ކޮބައިތޯ؟ މިވެސް ރައްޔިތުން އެބަ ޖެހޭ ކަންނޭނގެ ސާފުކޮށްދޭން އިނގޭތޯ. ހޭލުންތެރި ކުރުވުން ކުރުވުނު މަސައްކަތަކީ ކޮބައިތޯއޭ؟ މި ރެޑިކަލައިޒްޑް އިސްލާމިކް ފިކުރު ހުންނަ މީހުން ނުވަތަ ފިކުރުގަ ތިބި މީހުން ކަމަށް ލަފާކުރާ ނުވަތަ ބަޔާންކުރާ މީހުން އަލުން އަނބުރާ މުޖުތަމަޢަށް ގެންނަވަން ރިހެބިލިޓޭޓް ކުރުމުގެ އެބޭފުޅުން ކުރެއްވި ކޮން މަސައްކަތްތަކެއްތޯ؟ އަދި ރާއްޖޭގަ ތިބި ޓެރަރިޒަމަށް މި އަމަލަށް ތާއީދު ކުރާ ނުވަތަ މި ފިކުރަށް ތާއީދު ކުރާ މީހުންނާ ދުނިޔޭގަ ހިނގާ ބޮޑެތި ޓެރަރިސްޓް ޖަމާއަތްތަކާ ގުޅުން އޮތީ ކިހާ މިންވަރަކަށްތޯ ބަލާ މިއެއްޗެހި ދިރާސާކޮށް، މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ކޮންމެސް މިންވަރެއްގެ މައުލޫމާތުތަކެއް ހާމަކުރަން. އެހެންނޫންތޯ؟ އާދެ. މިއާއެކު ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާއަށްފަހު އަނެއްކާވެސް ފޯނު ބޭނުންކުރަން ފަށާފައިވާ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މޭ މަހުގެ 6 ވަނަ ދުވަހުގެ ރޭ އެމަނިކުފާނަށް ދިން ހަމަލާއަށްފަހު ފަރުވާއަށް ރާއްޖޭން ބޭރުގަ ހުންނެވިއިރު ފޯނުގެ ހިދުމަތް ބޭނުންކޮށްފައެއް ނުވޭ. ރައީސް ނަޝީދު މިއަދު ވިދާޅުވީ، ފޯނު އަނެއްކާވެސް ބޭނުންކުރަން ފަށާފައިވާ ކަމަށާ، މިވަގުތު ޖަވާބު ނުދެވި 7862 މެސެޖު ވާކަމަށް. އަދި ލިބިފަ ހުރި ހުރިހާ މެސެޖެއްވެސް ކިޔާފައިވާކަން ފާހަގަކުރައްވާ، ރައީސް ނަޝީދު ވަނީ މެސެޖްތައް ފޮނުވި ހުރިހާ މީހުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރައްވާފަ. ރައީސް ނަޝީދު ގެއިން ނިކުމެވަޑައިގަތް ވަގުތު ދިން ހަމަލާގަ ރައީސް ނަޝީދު ވަނީ ވަރަށް ބޮޑަށް ޒަހަމްވެވަޑައިގެންފަ. އެ ޒަހަމްތަކުގެ ސަބަބުން ވާތު ކަންފަތަށް އަޑު ނީވޭތީ، އަދި ވާތުގެ ތިން އިނގިއްޔަކަށްވެސް ދާއިމީ ގެއްލުން ލިބިފައިވާ ކަމަށް ރިޕޯޓް ކުރެވިފައިވޭ. އޭޑީކޭ ހޮސްޕިޓަލްގަ ގިނަ ފަރުވާތަކެއް ހޯއްދެވުމަށްފަހު، ރައީސް ނަޝީދު ވަނީ ޖަރުމަނު ވިލާތުގަވެސް ފަރުވާ ހޯއްދަވާފަ. ޖަރުމަނުން ފަރުވާ ހޯއްދެވުމަށްފަހު، ރައީސް ނަޝީދު މިވަގުތު ހުންނެވީ އިތުރު ފަރުވާއަށް އާއިލާއާއެކު އިނގިރޭސި ވިލާތުގަ. އަދި މިހާރު ރައީސް ނަޝީދު ދެން އެމަނިކުފާނުގެ ފޯނު ބޭނުންކުރައްވަން ފެއްޓެވި ވާހަކަ ވިދާޅުވެފަވަނީ. އަދި އެމަނިކުފާނަށް ލިބިފަވާ މެސެޖްތަކެއް އެމަނިކުފާނު ބައްލަވައިފި ކަމަށާ އަދި އޭގަ ހުރި މެސެޖްތައް އެމަނިކުފާނަށް ލިބިވަޑައިގެންފި ކަމަށް މިއަދު މިވަނީ ހުރިހާ ފަރާތްތަކަށް ވެސް އެ މެސެޖް ރައްދުކޮށްދެއްވާފަ. ދެން އެމަނިކުފާނަށް ތާއީދުކުރައްވާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ޚަބަރަކަށް ވެގެންދާނެ އެމަނިކުފާނަށް އެ ފޮނުވި މެސެޖް، އެ ބޭފުޅުން އެ ފަރާތްތަކުން އެ ފޮނުވި މެސެޖް އެމަނިކުފާނަށް ލިބިވަޑައިގެންފަވާތީ. އާދެ، ހަމަ ޔަގީނުންވެސް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް ލިބުނީ ހިތްހަމަޖެހުމެއްކަން އަޅުގަނޑަށް ފާހަގަކުރެވިގެންދާނެ. އެމަނިކުފާނުގެ ޓުވީޓްގަ ފާހަގަކުރެއްވި ގޮތަށް 7000ަށް ވުރެ ގިނަ މެސެޖުތަކެއް އެމަނިކުފާނަށް ލިބިލައްވާފައި ވާހަކަ ފާހަގަކުރެވޭ. އެހެންނޫންތޯ؟ އާދެ. މިއާއެކުގަ ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، އަޅުމެން އިތުރު ޚަބަރުތަކާގަ ކުރިއަށް ދާނީ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާގް ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯން އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. އެންމެނަށް އަބަދުވެސް. އާދެ، ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރުގަ، ރާއްޖޭގެ ކަނޑޫފާތައް މަރުވާތީ ކުރި ދިރާސާތަކާ ތަޙްލީލްތަކުން މިހާތަނަށް ކަނޑޫފާތައް މަރުވަނީ ކީއްވެގެންކަން ހޯދިފަ ނުވާކަމަށް އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އޭޖެންސީން މިވަނީ ބުނެފަ. އީޕީއޭއިން ބުނީ މިދިޔަ އަހަރުގެ މާޗް މަހުން ފެށިގެން ރާއްޖޭގެ އުތުރުގައިވާ އެންމެ ބޮޑެތި ކަނޑޫފާތަކުން ގިނަ އަދަދަކަށް ގަސްތައް ގޮތްނޭނގޭ ގޮތްގޮތަށް މަރުވަމުން ދިޔުމާ ގުޅިގެން، އެ ގަސްތައް މަރުވަމުންދާ ސަބަބު ހޯދުމަށް ކަނޑޫފާ އެންމެ ބޮޑަށް މަރުވަމުންދާ ރަށްރަށުން ނެގިފައިވާ ގަހުގެ ސާމްޕަލްތައް އިންޑިއާގެ ކޮޗިން ޔުނިވާސިޓީ އޮފް ސައިންސް އެންޑް ޓެކްނޮލޮޖީއަށް ފޮނުވާ ތަހުލީލު ކުރެވިފައިވާ ކަމަށް. ކަނޑޫފާގަ ހެދޭ ގަސްގަހުގެ ފަތާ، ގަސްގަހުގެ ތޮށި، ވެލި އަދި ކުޅީގެ ފެން ނަގައިގެން ކުރެވުނު ތަހުލީލުތަކުގަ ކަނޑޫފާ މަރުވަމުންދިޔަ ހަތް ރަށަކުންނާ ކަނޑޫފާ މަރުވުމުގެ އަސަރު ނުފެންނަ ދެ ރަށަކުން ފެނާ ވެލި ތަހުލީލުކޮށް ބެލި ބެލުމުން، ފެނާ ވެލީގަ އެކުލެވިފައިވާ ނިއުޓްރިއެންޓްސްގެ މާއްދާތައް ހުރި މިންވަރު ދިވެހިރާއްޖެ ފަދަ ހޫނު ގައުމުތަކުގެ ކުޅި، ފައު އަދި ޗަސް ބިންތަކާ ދާދި އެއްގޮތްކަމަށް ވަނީ ފާހަގަކުރެވިފަ. އަދި މީގެ އިތުރުން، ހެވީ މެޓަލްގެ އަސަރެއް މީގެ އެއްވެސް މާހައުލަކުން އަދި ފާހަގަކުރެވިފަ ނެތްކަމަށްވެސް ވަނީ ބުނެފަ. މި މާހައުލުތަކުގެ ވެއްޔާ، ފެން އަދި ކަނޑޫގަސްތަކުގެ މުލާ، ފަތާ، ތޮށީގެ އެއްވެސް ޖަރާސީމެއް ވޭތޯ ބެލި ބެލުމުން، މިފަދަ މާހައުލުންނާ މިފަދަ މާހައުލުތަކުގައި ހެދޭ ގަސްގަހުން ނުފެންނަ މާގިނަ ބަލިޖައްސާ ފަދަ ލޮލަށް ނުފެންނަ ބާވަތްތަކުގެ ކުދި ދިރުންތައް ފާހަގަކުރެވިފަ ނުވިނަމަވެސް، ކަނޑޫފާ މަރުވަމުންދާ ރަށްރަށުން ނެގުނު ސާމްޕަލްތައް ދުނިޔޭގެ ކަންކޮޅުތަކުގެ ބައެއް ބާވަތްތަކުގެ ގަސްތަކަށް ބަލިޖައްސާކަމަށް މީގެ ކުރިން ފާހަގަކުރެވިފައިވާ ބާވަތެއްގެ ފަންގަސްއެއް ވަނީ ފެނިފަކަން އީޕީއޭއިން ވަނީ ފާހަގަކޮށްފަ. އީޕީއޭއިން ބުނީ މިހާރު ކުރެވުނު ތަހުލީލުތަކުން ހޯދިފައިވާ ފަންގަސްއަކީ ތަފާތު ސަބަބުތަކާ ގުޅިގެން ކަނޑޫފާތައް ބަލިކަށިވުމަށް ހުށަހެޅިފައި ވެދާނެ ދަނޑިވަޅެއް ގަސްތައް އިތުރަށް ބަލިކޮށްފާނެ ފަންގަސްއެއްކަމަށް ތަހުލީލުތަކުން ދައްކާ ކަމަށާ، ނަމަވެސް ދިވެހިރާއްޖޭގެ ކަނޑޫފާ ގަސްތައް މަރުވަމުންދަނީ ފަންގަސްގެ ސަބަބުންކަން ޔަގީން ކުރެވޭނީ ތަހުލީލު ކުރެވޭ ސާމްޕަލް ސައިޒު ބޮޑުކޮށް، ދިގު މުއްދަތަކަށް އިތުރު ތަހުލީލުތަކެއް ކުރެވިގެން ކަމަށް. އަދި ކަނޑޫފާތަކުން ފެނިފައިވާ ސޫފާ ސޫފިތައް އިތުރަށް ތަހުލީލުކޮށް، މީގެން ގަސްތަކަށް ކޮށްފާނެ އަސަރު ދެނެގަނެ ބަޔާން ކުރުމަށް އިލްމީ މާހިރުންގެ އިތުރު ފީލްޑް ވިޒިޓްތަކާ ސައިންޓިފިކް ތަހުލީލުތައް ކުރަންޖެހިފައިވާ ކަމަށްވެސް އީޕީއޭއިން ވަނީ ބުނެފަ. އަދި އިތުރަށް ފާހަގަކޮށްލެވޭ ހަބަރަކަށް ބަލާލާއިރުގަ، އެމްޓީސީސީގެ ހުނަވަރު ޓެކްނިކަލް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް 2021 ކެންޑިޑޭޓުން ހޯދުމަށް ކުރިމަތިލުން މިއަދު މިވަނީ ހުޅުވާލާފަ. އިނގޭތޯ މީ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވަރަށް މުހިއްމު ވަރަށް ބޭނުންތެރި ޕްރޮގްރާމްތަކެއް. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން ކުރިއެރުވޭނެ ކަހަލަ ޒުވާނުންނަށް އާމްދަނީ ލިބިފަ އަދި އެ ޒުވާނުންގެ އުފެއްދުންތެރިކަން ކުރިއެރުވޭނެ ކަހަލަ ޕްރޮގްރާމްތަކެއް ގިނަ ގިނައިން ހިންގުމަކީ އެއީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ ކުރިއެރުމަށް ކޮށްދެވޭނެ ވަރަށް ބޮޑު ކަމެއް. އިނގޭތޯ؟ މި ހިސާބުން މި ހަބަރުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، އެމްޓީސީސީގެ ހުނަވަރު ޓެކްނިކަލް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް 2021 ކެންޑިޑޭޓުން ކުރިމަތިލުމަށް މިއަދު ވަނީ ހުޅުވާލާފަ. މި ގެނެސްދެނީ މި ހަބަރާ ގުޅޭގޮތުން އަޅުގަނޑު ތައްޔާރުކޮށްފަ ކުޑަކުޑަ ރިޕޯޓެއް. ހުނަވަރު ޕްރޮގްރާމަކީ މަސައްކަތުގެ މާހައުލުގަ ފަންނީ ތަމްރީނު ލިބިފައިވާ ދިވެހިން ބިނާކުރުމަށް އެމްޓީސީސީން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއްކަމަށާ، މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ތަމްރީނާ ތަޖްރިބާ ލިބިފައި ތިބި މަސައްކަތްތެރި މުވައްޒަފުން އެމްޓީސީސީގެ އެކި ވަޒީފާތަކަށް ހޯދުން ކަމަށް އެމްޓީސީސީން ވަނީ ބުނެފަ. އެމްޓީސީސީން ނެރުނު ނޫސް ބަޔާނެއްގައިވާ ގޮތުން، މިފަހަރުގެ ހުނަވަރު ޕްރޮގްރާމްގަ ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގެ އެސިސްޓެންޓް ސުޕަވައިޒަރުންނާ، މަގުހެދުމުގެ މަޝްރޫއުތަކަށް ބޭނުންވާ މުވައްޒަފުންނާ، ވެލްޑިންގެ ދާއިރާއަށް ބޭނުންވާ މުވައްޒަފުން ތަމްރީނު ކުރެވިގެންދާނެ. 3 މަސް ދުވަހަށް ހިންގޭ މި ތަމްރީނު ޕްރޮގްރާމް ކުރިއަށްދާނީ ކޮންމެ ހަފްތާއެއްގެ ހޮނިހިރު ދުވަހުން ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް ހެނދުނު 7ކުން ފެށިގެން މެންދުރުފަހު 3 ޖެހުމާ ހަމަޔަށް. މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ފަރާތްތަކަށް 5000 ރުފިޔާގެ އެލަވަންސެއް ކޮންމެ މަހަކު ދެވޭނެ ކަމަށާ، ދިރިއުޅޭ ރަށް ނޫން ރަށެއްގަ ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭނަމަ، ހުރުމާ ކެއުމުގެ ހަރަދުވެސް އެމްޓީސީސީން ހަމަޖައްސަދޭނެ ކަމަށް އެ ނޫސް ބަޔާނުގައިވޭ. މި ޕްރޮގްރާމްގަ 50 ފަރާތަށް ތަމްރީނު ކުރެވިގެންދާނެ ކަމަށާ، އެއީ ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގެ އެސިސްޓެންޓް ސުޕަވައިޒަރުންގެ މަގާމަށް 30 މީހުންނާ، މަގު ހެދުމުގެ މަޝްރޫއުތަކަށް ބޭނުންވާ މަގާމުތަކަށް 10 މީހުންގެ އިތުރުން، ވެލްޑިންގެ ދާއިރާތަކަށް 10 މީހުން ކަމަށް އެމްޓީސީސީން ބުނޭ. މި ޕްރޮގްރާމަށް ކުރިމަތިލެވޭނީ އުމުރުން 18 އަހަރާ 25 އަހަރާ ދެމެދުގެ ކުށުގެ ރެކޯޑެއް ނެތް ދިވެހިންނަށް ކަމަށާ، މި ޕްރޮގްރާމަށް ކުރިމަތިލެވޭ އެންމެ ފަހު ތާރީހަކީ 14 ޖުލައި 2021 ކަމަށްވެސް އެ ކުންފުނިން ބުނޭ. އިންޓަވިއު މަރުހަލާއަށްފަހު ހޮވޭ ބައިވެރިންނާއެކު މި ޕްރޮގްރާމް ރަސްމީކޮށް ފެށުމަށް ހަމަޖެހިފައިވަނީ 15 އޮގަސްޓް 2021 ވަނަ ދުވަހު. މި ޕްރޮގްރާމާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު އެމްޓީސީސީގެ ވެބްސައިޓުން ލިބިގެންދާނެ ކަމަށް އެމްޓީސީސީއިން ބުނޭ. އަދި ރިހާން، ޚަބަރުގެ މިހާ ހިސާބުން މިއޮތީ ބޮޑު ޚަބަރު. ބަލާލަމާ ދެއްތޯ؟ ދެން ރިހާން، މިހާރު ބޮޑު ޚަބަރަށް ބަލާލާއިރު އަޅުމެން ދެން ބޮޑު ޚަބަރުގެ ގޮތުގަ މި ގެނެސްދެނީ މި ރާއްޖޭގެ އެ ދުވަހެއްގެ ޚަބަރުތަކުގެ ތެރެއިން ދެން ބޮޑު ޚަބަރުގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ ޚަބަރެއް. ދެން މިހާރު އެންމެ ބޮޑު ޚަބަރެއްގެ ގޮތުގަ މި ފާހަގަކުރެވޭ ނިޒާމް ބަދަލުކުރުމާ ގުޅޭ ގޮތުން މި ކުރެވޭ ބަހުސް މި ދެކެވޭ ވާހަކަތައް. އަޅުގަނޑު ހިތުން މި ކުރިއަށް އޮތް ދެތިން ހަތަރު ދުވަހެއްގަ އެންމެ ހޫނުކޮށް ދެކެވޭނެ މައުޟޫއަކީ މި. އެހެންނޫންތޯ؟ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ދެތިން ހަތަރު ދުވަހެއްގެ ތެރޭ މި ވާހަކަ ނިމިގެން ދާނެ ހެނެއް. މިހާރު މި ދާ ގޮތަށް ދާ ކަމުގަ ވެއްޖެޔާމު އެއީ ހުރިހާ ފަރާތްތަކުން މިކަމުގެ ހުރި ރަނގަޅު ކަންތަކާ އަދި ދެން ހުރި އޭގެ ނުރަނގަޅު ކަންތައްތަކާ މިކަމުގެ ހުރިހާ ސިޔާސީ މިހާރު 2023 ކައިރިވަމުން މި އަންނަނީ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ދެން މިކަމަކަށް ހުއްޓުމެއް އަންނާނެ ހެނެއް އެހާ އަވަހަށް ކޮޅެއްގަ ނުޖެހެނީސް. އާދެ، އަޅުގަނޑުމެން ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ ޚަބަރުތަކާއެކު ބައްދަލުކޮށްލާނަން. ފެނަކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ ޚަބަރަކަށް ބަލާލާއިރު، ދިރާގުން އެ ކުންފުނީގެ ބިޒް ފައިބަރ ބްރޯޑްބޭންޑް ޕެކޭޖްތަކަށް ޖުލައި މަހު ފެށިގެން ބޮޑެތި ބަދަލުތަކެއް ތައާރަފްކޮށްފި. މިއާ ބަދަލުތަކާއެކު މިހާރު ބިޒް ފައިބަރ ޚިދުމަތުން ކުރިއަށްވުރެ ގިނަ ކަންތައްތައް ކަސްޓަމަރުންނަށް ކުރެވޭނެ. އެގޮތުން މި ގެނެވުނު ބަދަލާއެކު އިތުރު ޚަރަދަކާ ނުލާ 40 ޕަސެންޓާ 150 ޕަސެންޓާ ދެމެދުގެ އަދަދަކަށް އިތުރު ޑޭޓާ އަދި ބައެއް ކަސްޓަމަރުންނަށް 100 އިންސައްތައާ ހަމައަށް އިތުރު ސްޕީޑް ވެސް ލިބިގެން ދާނެ. ދިރާގު ބިޒް ފައިބަރ ބްރޯޑްބޭންޑް ގެންގުޅުއްވާ ކަސްޓަމަރުން ޕެކޭޖަށް އައިސްފަވާ ބަދަލުތައް ދިރާގު ވެބްސައިޓްގަވާ ޕެކޭޖް ޗެކާއިން ބައްލަވާލެވޭނެ. ދިރާގު ބިޒް ފައިބަރ ޚިދުމަތަކީ ވިޔަފާރިތަކަށް ޚާއްޞަކޮށްގެން އެންމެ ރަނގަޅު ސްޕީޑް، އެންމެ ގިނަ އެލަވެންސް އަދި އެ އެލަވެންސް ލިބޭ އެންމެ ހެޔޮ އަގަށް ފޯރުކޮށްދޭ އިންޓަނެޓް ޚިދުމަތް. އެގޮތުން ދިރާގު ބިޒް ފައިބަރ ބްރޯޑްބޭންޑް ޕެކޭޖްތަކަކީ އެންމެ ކުދި ވިޔަފާރިތަކުން ފެށިގެން އެންމެ ބޮޑު ވިޔަފާރިތަކުގެ އިންޓަނެޓް ބޭނުންތަކަށް ވެސް އެކަށީގެންވާ ގޮތަށް ފަރުމާކޮށްފަވާ ޕެކޭޖްތަކެއް. ދިރާގު ފައިބަރ ބްރޯޑްބޭންޑް ޚިދުމަތަކީ ރާއްޖޭގެ ވިޔަފާރިތަކަށް ފޯރުކޮށްދެމުންދާ އެންމެ ގިނަ އެލަވެންސް އަދި އެންމެ މަތީ ސްޕީޑްގެ ޕެކޭޖްތައް ހިމެނޭ ޚިދުމަތެއް. އަދި ހަމައެހެންމެ ދިރާގު ފައިބަރ ބްރޯޑްބޭންޑް ނެޓްވޯކަކީ ރާއްޖޭގެ އެންމެ ބޮޑު ފައިބަރ ނެޓްވޯކް ވެސްމެ. އެގޮތުން ރާއްޖޭގެ ގޭބިސީގެ 80% މިހާރު މި ޚިދުމަތް ދިރާގުން ވަނީ ފޯރުކޮށްދީފަ. ދިރާގުގެ މަޤްޞަދަކީ ޑިޖިޓަލް ވަސީލަތްތައް މެދުވެރިކޮށް ދިރިއުޅުމަށް ފާގަތިކަމާ ތަނަވަސްކަން ގެނެސްދީ، ކަސްޓަމަރުންގެ ބޭނުންތަކާ އެއްގޮތަށް ޕެކޭޖްތައް ފުރިހަމަ ކުރަމުން ގެންދިއުން. އާދެ ރީހާން، ދެން މިއޮތީ ބޭރު ދުނިޔެ ފާހަގަކުރެވޭ ޚަބަރެއް. އާދެ ބޭރު ދުނިޔެ ފާހަގަކުރެވޭ ޚަބަރުތަކާއެކު އިރުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނަން. އާދެ، ބޭރު ދުނިޔެ ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް ބަލާލާއިރުގަ، ހަތިޔާރުއެޅި ބަޔަކު ނައިޖީރިއާގެ ކަޑޫނާ ސްޓޭޓްގަ ހުރި ބޯޑިން ސްކޫލަކަށް ވަދެ އެ ސްކޫލްގެ ދަރިވަރުންތަކެއް ވަގަށް ނަގައިފި. ނައިޖީރިއާ ފުލުހުން ބުނާ ގޮތުގަ ހަތިޔާރުއެޅި ބަޔަކު ރޭގަނޑު ސްކޫލް ގާޑަށް ހަމަލާދީ އޭނާ މަރާލުމަށްފަހު ސްކޫލަށް ވަދެ ގިނަ އަދަދެއްގެ ކުދިންތަކެއް ވަގަށް ނަގާފަވޭ. ވަގަށް ނެގި ކުދިންގެ ތެރެއިން 26 ކުއްޖަކާ ޓީޗަރެއް އެމީހުންގެ އަތްދަށުން ސަލާމަތް ކުރެވިފާ ކަމަށް ނައިޖީރިއާގެ ފުލުހުން ބުނެފަވޭ. ނައިޖީރިއާގެ ފުލުހުން އިތުރަށް ބުނީ، ވަގަށް ނަގާފައިވާ ކުދިން ގެންގޮސްފައިވަނީ ކައިރީގަ ހުރި ޖަންގައްޔަކަށް ކަމަށް. ސަލާމަތްވި ކުއްޖެއްގެ ބެލެނިވެރިޔަކު ބުނާ ގޮތުގަ އެ ސްކޫލުގެ ގާތްގަނޑަކަށް 180 ވަރަކަށް ދަރިވަރުން ކިޔަވަމުން އަންނަ ކަމަށާ އެކުދިން ތައްޔާރުވަމުން ދިޔައީ އިމްތިހާނެއްގަ ބައިވެރިވުމަށް ކަމަށް. ކަޑޫނާ ސްޓޭޓްގެ ކަމާބެހޭ އިދާރާތަކުން ވަނީ ވަކި ގޮތެއް އަންގަންދެން އެ ސްޓޭޓުގެ ހުރިހާ ސްކޫލެއް ބަންދު ކުރުމަށް އަންގާފަ. މި ހަތިޔާރުއެޅި ގުރޫޕުން މިދިޔަ ޑިސެމްބަރު މަހުން ފެށިގެން މިއަދާ ހަމަޔަށް 1000އަށްވުރެ ގިނަ ސްކޫލް ކުދިން ވަގަށް ނަގާފައިވާ ކަމަށްވޭ. އޭގެ ތެރެއިން އަދިވެސް ނުފެންނަ 150 ކުދިން އެބަ ތިބި ކަމަށް އާންމުން ބުނެފައިވޭ. މި ގުރޫޕުން ވަނީ މަގުމަތިން ހޮސްޕިޓަލް އަދި އާންމު ގެތަކުން އެތައް ބަޔަކު ވަގަށް ނަގާފަ. އެގޮތުން އާދިއްތަ ދުވަހު ވަނީ ހަ މީހުން ވަގަށް ނަގާފަ. އޭގެ ތެރޭގަ 1 އަހަރުގެ ކުޑަކުއްޖެއް ވެސް ހިމެނޭ. އަދި ރީހާން، ކޮބާތޯ ޔޫރޯގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ އަދި މިރޭ މި ޔޫރޯ މުބާރާތުގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗު ކުޅެވޭ ރޭ އިނގޭތޯ. މިރޭ މެޗުގަ ބައްދަލުކުރަނީ ހައްވި ސަޕޯޓް ކުރާ އިޓަލީ އަދި ސްޕެއިން އިނގޭތޯ. އުއްމީދަކީ އިރާދަކުރެއްވިޔާ މިރޭ އިޓަލީ ސެމީ. އަޅުގަނޑު ވެސް އާދެ އުއްމީދަކީ އިޓަލީ މިރޭ މެޗު ކާމިޔާބުކޮށް ސެމީ ފައިނަލާ ހަމަޔަށް ދިޔުން އިނގޭތޯ. ދެން ކުޅުނު އަނެއްހެން މިހާތަނަށް ފެންނަ ފެނުމުންނާ އަދި މިހާތަނަށް ކުޅެފައި މެޗުތަކުގެ ނަތީޖާތަކަށް ބަލާއިރުގަ އިނގޭތޯ އިޓަލީ މެޗު ކާމިޔާބު ކުރުމަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. އަދި މިރޭގެ ތަފްސީލް ގޮސް ތިބޭފުޅުންނާ ހިސާބަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން ތަފްސީލް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.